డాక్టర్ గారు, మా బాబు వయసు 18 సంవత్సరాలు. వాడికి జలుబు చేసినప్పుడల్లా విపరీతమైన దగ్గు, ఎక్కువగా రాత్రి వేళల్లో ఉంటుంది. ఇలా తరచుగా జరగడం ప్రమాదకరమా? ఇప్పుడు మా బాబు ఆరోగ్యం పట్ల ఎటువంటి జాగ్రత్తలు పాటించాలి తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. మీ బాబు 18 years అన్నారు, తరచుగా జలుబు చేసి దగ్గు వస్తుంటుంది అన్నారు. అంటే జలుబు చేయడం అనేది యూజువల్గా అంటే పిల్లల్లో అంటే 3 to 5 years 6 years ఏజ్ వరకు అడినాయిడ్స్ ఉంటుంది. అడినాయిడ్స్ అంటే ముక్కు వెనకాల ఒక లింఫాయిడ్ టిష్యూ, ఒక చిన్న కండలాగా ఉంటుంది. అలాగే గొంతులో కొండనాళ్ళకి రెండు వైపులా టాన్సిల్స్ అని ఉంటాయి. ఇవన్నీ ఒకే రకమైన టిష్యూ, లింఫాయిడ్ టిష్యూ అంటాం. ఆ స్టేజ్ దాటిపోతే అడినాయిడ్స్ 10-12 yearsకి యూజువల్గా చాలామందికి ష్రింక్ అయిపోతాయి. కొంతమందికి మేబీ స్మాల్ పర్సంటేజ్, మేబీ 2 to 5% అది చిల్డ్రన్కి అడినాయిడ్స్ అలాగే ఉండి కంటిన్యూస్గా కోల్డ్ రావడం కంటిన్యూ కావచ్చు. అంతేకాకుండా అలాంగ్ విత్ దట్ ఏమైనా నేసల్ ఇష్యూస్ ఉన్నాయా, ముక్కులో ముందు భాగం అంటే సెప్టల్ డీవియేషన్ ఏమైనా ఉందా, అలాగే ఏమైనా హిస్టరీ ఆఫ్ అలర్జీ అంటే స్నీజింగ్స్, రన్నీ నోస్ అనేది అలర్జిక్ రైనైటిస్ అంటాం, ఈ సమస్య ఏమైనా ఉన్నదా అనేది ఇలాంటి డీటెయిల్డ్ హిస్టరీ ఈజ్ వెరీ ఇంపార్టెంట్. అందుకని మీరు దగ్గరున్న ఈఎన్టీ సర్జన్ కలిస్తే ఇవి డీటెయిల్ హిస్టరీ తీసుకొని క్లినికల్ ఎగ్జామినేషన్ ద్వారా ముక్కులో ఏమైనా అడ్డాలు ఉన్నాయా, మీ సిమ్టమ్స్ డ్యూరేషన్, మీ బాబుకి ఎంతకాలం నుంచి ఉంది ఈ ప్రాబ్లము, నేసల్ ఎండోస్కోపిక్ ఎగ్జామినేషన్, అలాగే అవసరమైతే సిటీ స్కాన్ ఆఫ్ పారానేసల్ సైనసెస్ చేసి మీకు సైనసైటిస్ ఏమైనా ఉందా, అడినాయిడ్స్ ఎన్లార్జ్మెంట్ ఏమైనా ఉందా. అంతేకాకుండా ఈ అప్పర్ ఎయిర్వే అలర్జీ కాకుండా కొంతమందికి లోయర్ ఎయిర్వే అంటే లంగ్స్లో ప్రాబ్లమ్స్ ఏమైనా ఉన్నాయా, అంటే దగ్గుతో పాటు వీజ్ కానీ చెస్ట్ టైట్నెస్, బ్రాంకోస్పాజం లాంటివి ఏమైనా ఉన్నాయా అనేది ఇవన్నీ వివరంగా హిస్టరీ తీసుకోవడం, అలాగే క్లినికల్ ఎగ్జామినేషను, అవసరమైన ఇన్వెస్టిగేషన్స్ చేసి ఎందువల్ల వస్తుంది ఈ కాఫ్ అనేది నిర్ధారించి దానికి తగిన చికిత్స చేయాల్సి ఉంటుంది.